ล็ดลับก้อยเนื้อเฮ็ดจั่งใดให้แซ่บขมเข้าปากเข้าเนื้อ ตามมาเบิ่งกันเลยพ่อแม่พี่น้อง มื้อนี้วิธีก้อยเนื้อ หลังจากเฮาเอาเนื้อไปล้างหยังแล้วเรียบร้อยเด้อพ่อแม่พี่น้อง เฮาก็ล้างให้มันทำความสะอาดหยังแล้วเรียบร้อย เฮาก็มาหั่นมาซอยแบบพอดีคำเฮาเลยพ่อแม่พี่น้องเอ้ย สูตรนี้ข้อยสิบ่ได้พักเด้อพ่อแม่พี่น้องเด้อ เพราะว่าข้อยสิเฮ็ดขัวแหน่พ่อแม่พี่น้อง อันนี้ก็ได้เนื้อติดมัน เนื้อเสือฮ้องไห้มานำพ่อแม่พี่น้อง ปกติว่าสิมาย่างนั่นแหละ ก็เลยบ่ได้ย่างซ้ำพ่อแม่พี่น้อง ก็เลยมาก้อยเนื้อแบบนี้เลย คิดอยาก หลังจากใส่เพี้ยแล้วก็ใส่ข้าวคั่วหัวหอมลงไปเป็นปกติหั้นแหละพ่อแม่พี่น้อง สูตรนี้สิใส่เกลือกะดีพร้อมเด้อพ่อแม่พี่น้องเด้อ หลังจากเฮาใส่ครบสูตรหยังแล้วเรียบร้อย เฮามาโคเลโคเลก็เติมสีสันไปหน่อยหนึ่งพ่อแม่พี่น้อง เพิ่มเลือดเพิ่มหยังลงไปพ่อแม่พี่น้องเอ้ย เนื้อนี่ผู้ใดบ่อยากตอนใหญ่ก็ไปพักเอาเด้อพ่อแม่พี่น้อง สับๆๆ ให้มันม่วนพ่อแม่พี่น้อง มื้อนี้เพิ่นบอกว่าบ่ต้องตับพ่อแม่พี่น้อง เพิ่นบอกว่าอยากกินคำใหญ่ๆ พ่อแม่พี่น้องก็จัดให้เพิ่นเป็นตอนแบบนี้เลยพ่อแม่พี่น้องเอ้ย หลังจากเฮ็ดแล้วเรียบร้อยเป็นจั่งใดพ่อแม่พี่น้อง น่ากินบ่พ่อแม่พี่น้อง ผู้ใดเบิ่งคลิปนี้จบคอมเมนต์มาบอก ก็ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อ